짱남이 파스타. 주전 짱파. 뭐 하시는 거죠? 그냥 내 마음대로 써는 거야. 간보다 다 먹는 거 아니야? 거의 필수 빼야 안 돼? 다 틀렸어. 맛이 없을 수 없겠는데. 설거지했네, 설거지했어. 뭐 해줄 건데? 여보가 저녁 해준다며. 나 파스타. 오케이? 여기? 여기. 자, 집에 다들 있는 재료로 뭐 하시는 거죠? 요리를 해볼 거예요. 뚝딱뚝딱. 재료 준비는 금방 했네. 제목이 뭐야? 짱남이 파스타. 짱남이 파스타. 주전 짱파. 뭐 하시는 거죠? 근데 그 방향으로 쓰는 거 아닌 거 아니야? 왜 그래? 그렇게 썰어? 아, 빨리 썰어. 아, 요리 이행시요. 요, 요리는 네. 이렇게 하는 거야. 아씨. 다 집어 던지고. 정성과 그거라고. 그냥 내 마음대로 써는 거야. 모양이 뭔 상관이야, 그치? 그래. 응. 7분 정도 맞춰줘. 약간 탄탄하게 먹으려면은 한 6분? 뭐 어떻게? 네, 조금 이제 푹 익혀 먹으려면은 7분에서 8분? 그러면 양파 진짜 많다. 숨을 죽으면은 기호에 따라서 설탕을 조금 넣어줍니다. 마지막으로 섞어서 해주면 맛있게 먹으면 됩니다. 다 됐네, 이제. 간보다 다 먹는 거 아니야? 아낌없이 듬뿍듬뿍? 고추를 너무 많이 넣는 거 아니야? 사실 가정에서 이렇게 많이 뿌려도 되나 싶을 정도로 조금 적당히. 이렇게. 아, 익었어? 거의? 거의 뭐 세수대야인데? 세수대야 샐러드 아니야? 맞아요. 기호에 맞게 이렇게 먹는 거야. 발사믹을 넣어줍니다. 넣어주면은 됩니다. 후추도 다 떨어져요. 맛이 없을 수 없겠는데? 잘 먹겠습니다. 감사합니다. 맛있겠다. 맛 나요? 조금만. 맛있어. 잘했네. 이건 먹으면은 우리 연애할 때 나 덮밥 먹고 싶은데 자꾸 맛있어. 이거 꼭 드세요. 빨리
빨리 커서 같이 먹었으면 좋겠다. 누구보다 맛있게 먹을 거야. 걱정 안 해. 탄산 끊을 수 없어. 발사믹식초가 생각보다 더 맛있네. 비싸서? 얼마 저 하나 8만 원 했었나? 아니야 10얼마에 주는 것 같은데 10얼마? 비쌌어. 응. 어머님 이 양가 측에 이제 하나씩 주려고 너무 비싸가지고. 식초를 거의 얼마 주고 샀지? 설거지했네. 설거지했어. 잘 먹었습니다. 아 진짜. 아 예전에는 그런 거 하나도 안 하더니 지금은 방구 끼고 세rum하고 유진이가 맨날 꼭 따라하잖아. 뽕